ในทุกที่ คอยช่วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญฮักษา บุญนำปาพบสุขใส แม้ชีพลับดับล่วงไป บุญส่งให้สุขสวัสดี มณีเจดีย์สถาน เป๋นตี้ไหว้ตี้สักการะ กุศลสัมปันโน ขอเจริญสุขสวัสดีครับ บรรดาท่านผู้ฟังตังหลาย ตี้ก่ำลังฮับฟังสถานีวิทยุพระพุทธศาสนา คลื่น 104.50 เมกะเฮิรตซ์ ซึ่งตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งก็เป๋นประจ๋ำนะ ทุกคืนวันเสาร์วันอาทิตย์ เวลาตั้งแต่ประมาณ 2 ทุ่มกว่าๆ หลังจากตี้จบข่าวพระราชสำนักเรียบร้อยแล้วก็จะพบกับรายการส่องธรรม ซึ่งดำเนินรายการโดยอาตมาภาพ พระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ ก็จะได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้นมากล่าว กับบรรดาท่านผู้ฟังตังหลาย ตังคลื่น 104.50 เมกะเฮิรตซ์ ซึ่งวันนี้ก็อากาศนั้นก็อบอ้าวน่าดูเช่นกั๋นนะ เพราะว่าในคืนวันนี้เป๋นวันอาทิตย์นะ ตี้ 12 นะ เดือนพฤษภาคม พุทธศักราช 2562 เทศกาลมหาสงกรานต์นะ ปี๋ใหม่เมืองผ่านไปนะ ปี๋นี้มันเป๋น โอ้ ฮ้อนใบ้ฮ้อนบอด บรรดาท่านผู้ฟังตังหลาย ไปอยู่เมืองแป้ ช่วงตลอดเดือนเมษายน 1 เดือน ขุดสระน้ำไว้นะ แล้วก็นอนรอฝน โอ้ มันจะลงมาสักหยดในสระน้ำก็บ่มีนะ ตะวานี้ก็เช่นเดียวกั๋น เดินทางกลับไปแหมนะ พอดีตะวานี้ตี้อันวัดพระสิงห์วรมหาวิหาร โรงเรียนธรรมราชศึกษา เปิ้นก็ได้มีการประชุมผู้ปกครองนักเฮียน ก็พอดีตั้งป้อแม่คณะของสามเณรจากจังหวัดแป้มา ก็แรกๆ ก็คิดว่า เอ๊ะ เวลาสักบ่าย 2 โมงก็จะเอารถไปส่งเปิ้นตี้สถานีรถไฟนะ คิดไปคิดมาก็ยังมีไอ้คนตี้รอความหวังนะ เพราะว่าเกยตุ๊ลุงลินนะ ก็ส่วนมากตี้อยู่เมืองแป้ก็จะอยู่กับบรรดาผู้สูงอายุนะ ป้ออุ๊ยแม่อุ๊ย บ่าวน้อยสาวน้อยเกิดเมิน เจ็บเจ็บปวดปวด ก็เลยฮับปากว่า เออ เดี๋ยวถ้ากลับไปเมืองแป้ครั้งนึ่ง ก็จะได้เอาหมอนวดแผนโบราณประจ๋ำตั๋วไปตวยนะ บอกฮ้องบอกหมอเทวดานะ หมอเอกเทวดา ก็ตะวานี้ก็เลยนึกไปนึกมาก็ ตอนเจ๊าบังเอิญหมอเอกก็เดินทางมาจากสารภีนะ มานวดหื้อนะ เสร็จเรียบร้อยก็เลยกึ๊ดไปกึ๊ดมาก็เลยจวนเปิ้นว่า เอ๊ะ หมอว่างก่อ เพราะว่าวันเสาร์ ตะวานี้เป๋นวันเสาร์ วันนี้เป๋นวันอาทิตย์นะ ท่านพระอาจารย์มีอะไรครับ หลวงว่านะ เอ๊ะ อยากจะจวนหมอไปแอ่วเมืองแป้นะ ไปเยี่ยมเยียนผู้ป่วย ผู้ป่วยตังเส้นตังเอ็นพ่องนะ หมอเอกเปิ้นก็ใจ๋ดี ก็บอก เดี๋ยวผมลองปรึกษาภรรยาแป๊บนึ่งนี่นะ เสร็จแล้วเปิ้นก็โทรมาบอกว่า โอเคครับอาจารย์ บ่าย 2 พบกั๋นนี่นะ เฮาก็เลยเปลี่ยนสายก๋านบิน บอกว่า โอ้ โยมป้อโยมแม่ของเณรบ่ต้องขึ้นรถไฟละนะ เดี๋ยวจะเอารถไปส่งเมืองแป้ ก็ได้ยินเสียง เฮ้ ดีใจ๋นะ บ่ต้องนั่งรถไฟไทยนะ เพราะว่ารถไฟไทยนี่มันเป๋นรถไฟตี้มหาวิบาก มหาลำบากนะ ซึ่งต้องคนใจ๋เย็นๆ แต๊ๆ นะ ถ้าเป๋นกิจกรรมกิจก๋านตี้เร่งด่วนนะ คนมาใหม่นี่บ่เหมาะนะ รถไฟไทยนี่บ่เหมาะกับคนสมัยมาใหม่ เพราะว่าเปิ้นบอกว่า ถึงก็ช่าง ไม่ถึงก็ช่าง จึกชึกช่างช่าง จึกชึกช่างช่างนะ ฉะนั้นนั้นอาตมาก็บ่ใค่ได้ใจ๊บริก๋านกับรถไฟไทยนะ เพราะว่าถ้าเร่งด่วนแล้วมันจะบ่ค่อยมีเวลานะ เพราะว่าปัจจุบันนี้คนนักนะ ก๋านทำกิจกรรมกิจก๋านต่างๆ นะ แต่ละเวลาแต่ละนาทีนี่ก็ต้องเร่งด่วนนะ ต้องรีบนะ ถ้าจ๊า จ๊า จ๊าได้พร้าเล่มงามอย่างสมัยกำบ่าเก่านั้นบ่ตันกิ๋นละนะ บ่ตันเปิ้นละ ไอ้พวกสิ่งของก๋านค้าก๋านขายต่างๆ เสียหายนะ เสียหายไปหมดนะ ฉะนั้นก็ในปัจจุบันนี้ก๋านเดินทางตี้จะรวดเร็วตี้สุดก็คือ นึ่ง เครื่องบิน สอง รถยนต์ รถยนต์ประจ๋ำตั๋ว แต่มันก็ทุกสิ่งทุกอย่างมันก็มีตึงบวก มีตึงลบ บรรดาท่านผู้ฟังตังหลายนะ อย่างตี้วันนี้ก็เช่นเดียวกั๋น วันก่อนๆ นะ เมื่อวันตี้ 11 นะ ได้มีโอกาสเดินไปตังหลังอาคารห้าจั๊นนะ ก็ โอ้ อย่างต่อน้ำทิ้งมันตันนะ เพราะว่าดินมันเยอะนะ หนูไปขุดฮูนะ แล้วก็เคลียร์ดินนั้นไปถมต่อน้ำนะ ต่อระบายน้ำ ก็ทำหื้อน้ำบ่สามารถไหลผ่านไปได้ แล้วก็แจ้ออกไปถนนด้านหลังวัดนะ ก็ทำเกิดความลำบากหื้อกับคณะศรัทธาญาติโยมเดินทาง ก็เลยวิ่งรถนะ ตู้ รถตู้อันประจ๋ำตั๋วนี่นะ ไปตี้อันต้าวังตานนะ ต้าวังตานอิฐบล็อกอย่างนั้นนะ ก็เลยไปซื้อมา ไปซื้อบล็อกซื้อปูนมา เสร็จแล้วก็ลูกจ้างมันก็ใจ๋ดี บอกว่า พระอาจ๋ารย์นะ ใค่ได้หมาก่อ นี่นะ ใค่ได้หมาก่อ เฮาก็บอก ใค่ได้ก่า ใค่ได้ตั๋วปู๊นะ เพราะว่าอัน ถ้าไปวัดนี่ตั๋วปู๊นี่มันยังแคนน้อยนึ่ง บ่เป๋นก๋านตี้อันจะทำหมันกะอะหยังกะต่างๆ เหล่านี้นะ เพราะว่าหมาในปัจจุบันนี้ อัน มัน หมาปัจจุบันนี้มันฮู้สึกว่ามันฉลาดนะ มันสวย มันงาม มันน่าฮักนะ ก็เลยบอกเปิ้นบอกว่า ขอตั๋วปู๊ได้ก่อ เปิ้นก็บอกว่า ตั๋วปู๊นี่จะไว้หื้อลูกบ่าวนะ ถ้าพระอาจ๋ารย์จะเอาก็เอาตั๋วเมียตั๋วแม่สองตั๋วเนี่ยไปเต๊อะ นี่นะ ก็เลยทำท่าบ่ใค่ได้นะ แต่ใจ๋นั้นอยากจะได้เหมือนกั๋นนะ แต่ก็เลยทำบ่สนใจ๋ เปิ้นว่า ถ้าอาจ๋ารย์จะเอาก็เอาสามตั๋วเลยก็ได้ครับนะ สามตั๋วเลยก็ได้นะ ก็เลยตกลงเปิ้นนะ หมาเมียสองตั๋วนะ หมาปู๊นึ่งตั๋ว ซึ่งก็น่าฮักนะ สีดำสนิทนะ ก็อันเอามาอยู่วัดนะ ตี้วัดพระสิงห์อาคารห้าจั๊นนี่ ลูกเณรนะ ซึ่งมีประมาณสัก 30 รูปนะ ชอบนะ ฮักหมา ปากั๋นอาบน้ำนะ ยาสระผมพ่อง บางรูปก็จะเอาซันไลต์ไปพ่อง ไปอาบน้ำหื้อหมา ก็เลยบอกเปิ้นว่า บ่ได้เน่อ ซันไลต์นี่มันฮู้สึกมันฮ้อนนะ มันฮ้อนนะ มันจะทำหื้อผิวหนังหมาน้อยนี่มันเสียนะ จะทำหื้อมันเกิดบาดแผลขึ้น ก็เลยบอกต้องเอายาสระผมนั่นแหละนะ ซึ่งลูกเณรก็ได้ปฏิบัติกับสัตว์เลี้ยงนะ หรือว่าหมา ซึ่งก็มีจื้อว่าเจ้าเป๊ปซี่ ตั๋วปู๊ตั๋วตี้นึ่งเป๊ปซี่ ตั๋วเมียตั๋วตี้สองนึ่งโค้กนะ ส่วนตั๋วตี้สามนั้นโคล่าอีกนะ ถ้ามีตั๋วตี้แฟนต้าสไปรท์น่าจะต่อไปแหมนะ แต่บังเอิญวันนี้ก็เดินทางกลับจากเมืองแป้มาก็ได้ฮับทราบข่าวนะ จากลูกพระลูกเณรบอกว่า มีผู้ประสงค์ดีนะ มาลักหมานะ ลักหมาตี้อาตมากำลังฮับบริจาคนะ จากศรัทธาญาติโยมไปนะ พอดีเปิ้นก็ ซึ่งวัดพระสิงห์ของเฮานั้นก็จะมีกล้องทีวีวงจรนะ จับคนเข้าออกนะ ก็ตึงหมายเลขทะเบียน ตึงรูปร่างหน้าต๋ามอเตอร์ไซค์ คนขับมอเตอร์ไซค์ตี้อุ้มหมาไปนี่นะ เอาไปแต้มตั๋วแล้วก็จะกลับมาเอาอีกนะ โอ้ ก็ผลสุดท้ายมาก็ตังคณะห้าจ๋ารย์เปิ้นก็ติดต๋ามเอาหมาคืนมาได้นะ แต่ซึ่งก็คงจะเป๋นชะต๋านะ ชะต๋าชีวิตตี้จะต้องเลี้ยงดูจ๋นกว่าจะชีวิตจะหาไม่ปู๊นน่ะนะ ซึ่งถ้าอู้เถิงเรื่องหมาเนี่ย บรรดาท่านผู้ฟังตังหลายนะ วันนี้ เอ๊ะ ท่านอาจ๋ารย์พระครูจะมาอู้แต่เรื่องหมานี่นะ ซึ่งในบรรดาสัตว์เลี้ยงนะ ตี้มีความใกล้ชิด สนิทสนมนะ แล้วก็ได้ฮับความเมตต๋านะ จากเจ้าของนักตี้สุด ก็หันจะบ่มีอะหยังเกินหมาไปได้ เพราะว่าหมานี่เป๋นสัตว์สารพัดประโยชน์ เลี้ยงง่าย ฝึกง่าย ฮัก แล้วก็หวงเจ้าของ ซึ่งหมาจึงออกจะมีอะหยังพิเศษนัก ก็บ่ว่าจะเป๋นแมวเป๋นหมูนะ อยู่นักหลายเปอร์เซ็นต์เช่นกั๋นนี่ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย เหตุเนี่ย หมากับคนจึงมีความผูกพันกั๋น ตั้งแต่อดีตจ๋นเถิงปัจจุบัน ซึ่งยามเกิดปัญหาหมานะ ก็ถูกนำมาอุปมาอุปไมยเปรียบเทียบ หรือว่าใจ๊เป๋นเครื่องสำหรับกระทบกระเทียบเปรียบเปรย หรือกระทั่งแม้กระทั่งเยาะเย้ยถากถางกั๋นอยู่เป๋นจ๋ำ บางพ่องก็บอกว่าหมาโม่นะ ซึ่งถ้าเปรียบเทียบแล้วก็แสดงเถิงความบ่เป๋นสุภาพบุรุษนี่นะ ชอบเอารัดเอาเปรียบเปิ้นนะ ชอบลุมเปิ้น หมารอบกัดนี่ก็เป๋นพวกตี้ลอบอาฆาตพยาบาท ผูกใจ๋เจ็บแค้นนะ หมาหัวเน่า ตั๋วเองนี่โสโครกบ่สะอาด บ่มีใผอยากเข้าใก้ แต่ไปโต้ษสิ่งอื่นหรือว่าคนอื่นว่าบ่ดีบ่สะอาดนะ บ่หอมนะ หมาเห่าใบตองแห้ง นี่ก็เห่าโดยบ่มีเหตุมีผลนะ แม้แต่ใบตองปิ๋วลงมาก็เห่าเนี่ย นี่เราก็ฮ้องว่าหมาเห่าใบตองแห้ง มันบ่มีเหตุมีผลสักสิ่งสักอย่างนะ บ่มีหลักก๋านสักสิ่งสักอย่าง อยากจะเห่าก็เห่าอีกเตื้อนะ หมาจรจัดนะ หมายเถิงไร้ตี้ไปตี้มานะ หาหัวนอนปลายเท้าบ่ปะ บ่พบบ่เจอ นี่นะ นี่หมาจรจัด ส่วนหมาจวนตรอก เป๋นมดตังหนีตี้ไล่ หันหน้ากลับมาสู้นะ สู้แบบหมาจวนตรอก เปิ้นฮ้องว่าหลังพิงผาหรือว่าหลังพิงรั้วอี้นะ แล้วก็ถ้าคนเฮาตี้มีความคุ้นเคยกับหมานี่นะ บางครั้งก็เป๋นละเด็กละอ่อน ละอ่อนน้อยนี่เปิ้นฮ้องว่าหมาเลียปากนี่นะ อย่างตี้เฮาได้ดูคลิปดูอย่างต่างๆ นะ ละเด็กละอ่อนสักขวบสองขวบนี่ ปะโธ่ ตึงหมาตึงคนมาตึงสารเพสารพัดนะ คุ้นเคยสนิทสนมจ๋นก๋ายเป๋นลืมตั๋ว เปิ้นฮ้องว่าหมาเลียปาก หมาสองลางนะ อยู่เป๋นตี้เป๋นตาง เดี๋ยวก็ไปอยู่บ้านตังปู๊น เดี๋ยวก็มาอยู่ตังนี้ เจ๊าก็ไปอยู่บ้านหัวบ้าน เดี๋ยวก็อยู่บ้านต๊ายบ้าน เดี๋ยวก็ไปอยู่บ้านป้ออุ๊ย เดี๋ยวก็อยู่บ้านลูก นี่เปิ้นฮ้องว่าหมาสองลาง ส่วนปากหมา อู้บ่ดี เนี่ย ปากหมานี่นะ อู้บ่ดี ก่อหื้อเกิดตุ๊กข์โต้ษต่อตนเองแล้วก็คนอื่น ชุมชน สังคม ประเทศชาติ เขาว่าปากหมานะ บางกำก็บอกว่าชิงหมาเกิด นั่น ชิงหมาเกิดนี่ หมาจะเกิด แต่ไปเกิดก่อนหมา เถิงจะเกิดมาก็หาตี้ดีบ่ได้ เพราะอะหยัง เพราะทำแต่สิ่งบ่ดี จึงเป๋นตี้สังคมรังเกียจ หรือว่าคนไทยรังเกียจ เขาฮ้องว่าชิงหมาเกิดนะ แล้วก็กัดกั๋นอย่างหมานะ นี่ทะเลาะเบาะแว้งกั๋นเป๋นประจ๋ำ ตังตี้เป๋นพวกเดียวกั๋นนะ ทะเลาะเบาะแว้งกั๋นนะ เดี๋ยวก็สามวันดีสี่วันจังกั๋นในนั้นน่ะนะ ตังตี้มันทุกคนบ่สามารถตี้จะป๊นไปจากยาววา กว้างศอกยาววาหนาคืบนะ กัดกั๋นอย่างหมานะ แล้วสุดท้ายบอกว่า หมาไม่รับประทานนะ ฝีมือ คุณภาพ ในก๋านบริหารนั้น บ่เอาอะหยังตี้ไหนเลยนะ แต๊ๆ เลยนะ ฝีมือบ่มี ฝีมือคุณภาพก็บ่มี นี่ก็เป๋นเพียงบางส่วนเล็กๆ น้อยๆ นะ ตี้ในสังคมบ้านเฮานำมากระทบกระเทียบ เปรียบเปรย จุดประสงค์ก็เพื่อจะเล่นงานบุคคลใดบุคคลนึ่ง ในตางตี้เสียเสียหายหาย หรือว่าตรงต๋ามความเป๋นจริงนั่นเอง เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลายนะ กู้ผู้กู้คนนึ่งอู้เถิงหมานะ เพราะว่ามีคนมาแอบขโมยหมา ก็เลยอู้เถิงเรื่องหมา ฉะนั้นเนี่ย หมาตี้เขาจะลักขโมยเนี่ย มันจะต้องเป๋น มีคุณสมบัตินั่น ตี้ถูกอกถูกใจ๋ เพราะว่าหมาเนี่ยมันมีคุณสมบัติพิเศษ ตี้มนุษย์ควรจะศึกษา แล้วก็สามารถพัฒนานำมาปฏิบัติได้นะ โดยเฉพาะคุณสมบัติของหมาข้อตี้นึ่งคือกิ๋นง่ายนะ หมานี่บ่เลือกอาหาร แล้วก็สถานตี้ บ่ต้องก๋านบรรยากาศ เพราะหยัง เพราะว่ามุ่งจะอิ่มนักกว่ามุ่งอร่อยนะ ขอหื้อได้กิ๋น กิ๋น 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 แล้วก็กิ๋น นี่คือกิ๋นง่าย ส่วนคุณสมบัติข้อตี้สองของหมาบอกว่านอนง่าย หมานอนได้ตึงบนบ้าน ในบ้าน ใต้ถุนบ้าน สนามหญ้า โคนไม้ ใต้ต๊องรถ ก๋างถนนหนตางนะ หรือว่าตางคนเดิน หัวขั้นไดนะ หมานอนได้หมดนะ ฉะนั้นหมาจึงมีคุณสมบัติว่านอนง่าย คุณสมบัติข้อตี้สาม หมาสอนง่ายนะ บอกหื้อมันนอนมันก็นอน บอกหื้อมันนั่งก็นั่ง บอกหื้อมันยืนก็ยืน ตะวันก่อนเมื่อวันตี้ 11 นะ พอเอามาสัก เอาหมาลงจากรถนะ แรกๆ นั้นก็บ่ยอมออกจากรถ นอนอยู่ปื๊นตี้นั่ง อาตมาก็เลยฮ้อง ฮ้องเปิ้นออกมา เสร็จแล้วก็อุ้มมาใส่กรง พอดีมันมีกรงกระต่ายไว้นะ หมาก็เหงาเศร้าสร้อยนะ เอ๊ะ เฮาก็บอก นึกว่า เอ๊ะ มันจะไหววะนี่นะ มันยังมามีฮู้สึกว่ามันซึมเศร้าเสียเหลือเกิน หรือว่ามันมาจากบ้านของมันตี้หางดง ตี้ต้าวังต๋านอิฐบล็อกนะ มันคงจะกึ๊ดเถิงบ้านมัน แต่แหมสักกำนึ่งนะ พอดีพระน้อยมีสัก 20 30 รูป ปากั๋นเข้ามากอดมาลูบหัวมาอุ้มมาหอม เอาแล้ว เริ่มมีความร่าเริงขึ้นนะ พระน้อยก็หก เนี่ย สายประคตหย่อนๆ หมาก็หกนะ หก หรือว่าวิ่งนะ ไล่กาบสะบงพ่องนะ โดดกอดแข้งกอดขานะ พอพระน้อยบอกว่า นั่งลง หยุดนะ สต็อป มันก็หยุดนะ มันอู้ฮู้เรื่องนะ ฉะนั้นหมานี่สอนง่าย บอกฟังสั่งเจื้อ อู้นี่ฮู้เรื่องหมด ทำตวยก็ได้นะ นี่คุณสมบัติข้อตี้สาม ส่วนข้อสมบัติข้อตี้สี่ของหมา ฝึกง่ายนะ หมานี่ฝึกง่าย ได้ฮับเกียรติในก๋านตรวจจับสิ่งผิดกฎหมายนะ บ่ว่าจะเป๋นยาบ้า ยาม้า ยาเฮโรอีนต่างๆ นะ ซึ่งในปัจจุบันนี้เฮาจะหันตำรวจหรือว่าทางเจ้าหน้าตี้ เวลาตั้งด่าน หรือว่าไปตรวจค้นสิ่งผิดกฎหมายต่างๆ หรือว่าติดต๋ามผู้ร้าย ก็จะใจ๊อาศัยหมานี่แหละ อาศัยหมาดมกลิ่นนะ เพราะฉะนั้นเนี่ย ปัจจุบันนี้หมาจึงก๋ายเป๋นนักรบพิเศษนะ เป๋นนักรบพิเศษของทหารของตำรวจทั่วโลกนะ บ่ใจ้เฉพาะประเทศไทยเท่านั้นนะ บัดเดี่ยวนี้บ่ธรรมดาเด้อ บรรดาท่านผู้ฟังตังหลาย หมานี่มียศตวยนะ หมานี่มียศตวยนะ ซึ่งพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เช่นเดียวกั๋น พระองค์ท่านก็เกยเลี้ยงหมานะ เปิ้นบอกว่าหมานี่มีคุณสมบัติดีนะ บางพ่องก็บอกว่า มีหมาเป๋นเพื่อนยังดีกว่ามีเพื่อนเป๋นหมาอีกนะ เพราะหมามันฝึกง่ายนะ แล้วก็คุณสมบัติข้อตี้ห้า หมานี่มันบ่แง่งอนนะ มันบ่ขี้โกรธขี้เกียจ มันบ่มีมารยานะ แสดงออกต๋ามสัญชาตญาณ ตั้งดีใจ๋แล้วก็เสียใจ๋นะ แล้วก็คุณสมบัติข้อตี้หก หมานี่มันเห่า ส่งสัญญาณหื้อฮู้ว่ามีคนแปลกหน้า หรือว่าสิ่งแปลกปลอมเข้ามาในบริเวณบ้านนะ หรือว่าตี้อยู่ตี้อาศัย หรือว่าหน่วยงานต่างๆ ถ้าเห่าแล้วบ่หยุด มันจะแฮ่ แฮ่ แฮ่ แฮ่นะ ซึ่งแสดงอาก๋านหื้อฮู้ว่า คนอย่าเข้ามานะ อู้ไทยอย่างน้อย หยุดตรงนั้นนะ อย่าเข้ามานะ แฮ่ แง่ๆ นะ หากบ่หยุดก็จะใส่ ฮ้ง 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 ก็คือขบ หรือว่าคน ภาษากลางเขาว่ากัดนี่นะ คนเมืองเขาว่าขบ แสดงบทบาทของหน่วยฮักษาความปลอดภัย นี่คุณสมบัติข้อตี้หก ส่วนคุณสมบัติข้อตี้เจ็ดคือหอน นะ หอนนี่ ถ้าอู้เถิงหอนนี่ ต้านผู้ฟังตังหลายก็คงจะบ่ใค่ม่วนละ เพราะว่าหยัง เวลาหอนเนี่ย เมื่อมีวิญญาณหรือว่าภูตผีปีศาจแปลกปลอมนะ มาก็จะหอน ฮับกำเป๋นทอด ทอด ทอด ยิ่งอย่างระฆัง ตี๋ระฆังนี่นะ ตี๋ระฆังทำวัตร วัตรแลงนี่บ่ตะเหือนะ เพราะคนปะหลายอยู่ แต่ถ้าวัตรเจ๊านี่กะนะ สักตี 4 ตี 4 เกิ่งนี่นะ แก่ง แก่ง โอ้ นี่นะ หมาหอนนี่นะ นะ มันดึงขนคิงสแตนด์อัพนี่นะ ขนมันดึงลุกเชื่อ เชื่อ เชื่อเลยนะ บรรดาต้านผู้ฟังตังหลายนะ นี่ความพิเศษของหมา เห่าแล้วก็หอน ข้อตี้แปดบอกต้อนฮับนะ เวลาเจ้าของมันไปตี้ไหน ก็ฮกไปส่งหรือว่าวิ่งไปส่ง เมื่อเจ้าของกลับมาก็ต้อนฮับ แสดงอาการดีใจ๋นะ โดยก๋านตะกุยตะกายวิ่งนำหน้าพ่องนะ กาบสิ่งใดสิ่งนึ่งขึ้นเป๋นสัญญาณของความดีใจ๋พ่อง หรือว่ากระโดดกอดเจ้าของ แข้งขาเจ้าของพ่อง นี่คือก๋านแสดงก๋านต้อนฮับ นี่คุณสมบัติข้อตี้แปด ส่วนคุณสมบัติข้อตี้เก้า ปรับทุกข์ นั่น ปรับทุกข์จาใด หมาเป๋นสัตว์ตี้จ้วยคลายความทุกข์ ปรับทุกข์นะ ยามเจ้าของสดชื่น สบายใจ๋ มันก็ลิงโลดสดชื่นตวย แต่ยามใดเวลาเจ้าของมันซึมเศร้า มันก็ซึมแล้วก็เศร้าตวย บางครั้งก็มักจะมานอนเคียงข้างหรือเอาก้างมาเกย ตี้สำคัญมันบ่เอาปากหมาเนี่ยไปบอกกล่าว คือเล่าหื้อใผฟังว่าเจ้าของมันตุ๊กข์นะ เพราะมันอู้บ่ได้ แต่ถ้าอู้ภาษาอันหมู่หมานี่ก็คงจะฮู้เรื่องอยู่นะ นี่คือเรื่องความปรับทุกข์นะ ข้อตี้ 10 คุณสมบัติของหมาคือกตัญญูกตเวที กตัญญูกตเวทีจาใด ฮู้จัก ฮู้จ๋ำ ว่าใผเนี่ยมีคุณต่อหมาตั๋วของมัน ใผเกยหื้ออาหาร ใผเกยหื้อก๋านเลี้ยงดูนะ หมาเนี่ยมันตึงบ่คบเจ้าของ หรือว่าคนเลี้ยง นี่มันแสดงถึงความกตัญญูกตเวที คุณสมบัติข้อตี้ 10 ส่วนคุณสมบัติข้อตี้ 11 ติดสถานตี้นะ หมานี่จะติดสถานตี้ บรรดาต้านผู้ฟังตังหลาย บ่ว่าจะเป๋นเรื่องเขตเรื่องแดนนะ เวลาจะฮกไปตางใด สุดท้ายก็จะกลับมาตี้เดิม อย่างตี้วัดพระสิงห์วรมหาวิหารนี่ก็เช่นเดียวกั๋น หมานี่บรรดาต้านผู้ฟังตังหลาย มันจะมีหลายหมู่หลายคณะ คณะพระสงฆ์องค์เจ้าอยู่ตี้ใดนี่นะ หมามันจะอยู่ตี้หั้นเนาะ อย่างคณะตี้นึ่งนี่นะ มันมีขอบเขตตรงไหนนะ หมาก็จะแสดงความเป๋นเจ้าของเหมือนกั๋น มันฮู้ได้จาใดว่าเจ้าเขตมันอยู่ตี้หั้น ถ้าหมาตั๋วอื่นมาข้ามเขตแล้วมันก็เอาละ เริ่มละ อย่างตี้หมาห้าจั๊นนี่ก็เช่นเดียวกั๋น เวลาใผบุกรุกเข้ามาเยี่ยวมาขี้ก้านะ ตี้บริเวณห้าจั๊นมันเอาละ ยกโขยงกั๋นละนะ ไปแง่แฮ่แฮ่แฮ่ หรือว่าฮ้อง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 เลยนะ นะ นี่ติดสถานตี้นะ เพราะแสดงเป๋นหน่วย รปภ. หน่วยรักษาความปลอดภัยนะ เป๋นนักรบพิเศษ แล้วสุดท้ายก็คือภักดีต่อเจ้าของ หมานี่มันจะเฝ้าเจ้าของ ป้องกั๋นชีวิตสมบัติ ทรัพย์สินเงินทองของเจ้าของ ยามถูกเฆี่ยนถูกตี๋มันก็ย่อมหมอบ บ่สู้ หรือว่าขัดขืนนี่นะ เวลาเจ้าของมันตี๋มันดึงหูเนี่ย อาตมาชอบดึงหูหมาเล่นนี่นะ คือมันจ๋ำว่า จ๋ำไว้นะ จ๋ำไว้นะ มันก็จะหมอบ มันก็บ่แสดงอาการต่อสู้นะ ถ้าเป๋นเจ้าของ แต่ถ้าเป๋นคนอื่นนี่บ่ได้เน่อนะ ฮ่า ง่างๆ จะเอาฮ่าหื้อติ๊กๆ นะ นี่คือคุณสมบัติของหมานะ มี 12 ข้อ กิ๋นง่าย นอนง่าย สอนง่าย ฝึกง่าย บ่แง่งอน มีความชอบเห่า ชอบหอนนะ ชอบต้อนฮับ ชอบปรับทุกข์ กตัญญูกตเวที ติดสถานการณ์ตี้ แล้วก็ภักดีต่อเจ้าของนะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย หมานี่คุณสมบัติเถิง 12 แล้วก็ยังบอกว่ากิ๋นง่าย นอนง่าย สอนง่ายอยู่นะ ฝึกง่าย บ่แง่งอนนะ อย่างหลวงป้อพระเทพวิสุทธิคุณ อดีตเจ้าอาวาสวัดบุพพาราม อดีตเจ้าคณะจังหวัดเชียงใหม่ บอกว่า ถ้าเป๋นพระเณรคืออยู่ง่าย ฉันง่าย แต่ไม่มักง่ายนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายก็เลยนำธรรมะเรื่องหมานะ สาระเรื่องหมา มาอู้หื้อกับบรรดาท่านผู้ฟังตังหลายได้ฮับฟัง เพื่อตี้จะได้เตือนสะกิดใจ๋นะ ไปเถิงบรรดาผู้ตี้ชอบลักชอบขโมยนะ เวลาฮักอะหยังแล้วจะเป๋นของใผก็จ้างเต๊อะนะ จะบ่ตึงกั๋วคุก บ่กั๋วตารางสักสิ่งสักอย่าง บ่กั๋วผิดกฎหมายบ้านเมือง บ่กั๋วผิดศีลธรรม ขอหื้อได้เอาของใผก็ได้ตี้เฮาตนเองฮัก ตั๋วเองถูกใจ๋ มาเป๋นของตั๋วเอง แต่เวลาของตั๋วเองบ่ถูกใจ๋แล้ว แม้แต่มือเนี่ย ก็ยังบางครั้งบางคนยังก็จะกก ตัดขาดออกก็มีนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ความฮักจะต้องมีเหตุมีผลนะ จะต้องมีเหตุมีผล เพราะว่าสิ่งของตี้ดีๆ งามๆ บ่ว่าจะเป๋นคนเป๋นสัตว์ต่างๆ นะ เจ้าของเปิ้นก็ฮักนะ ฉะนั้นเฮาก็บ่ควรตี้จะไปละเมิดสิ่งดีๆ งามๆ สิทธิเสรีภาพของคนอื่นเปิ้นนะ อย่ามือยาวสาวได้สาวเอา เพราะว่ายุคในปัจจุบันนี้นะ คนเฮามันนัก ปัญหาก็นักขึ้นนะ ฉะนั้นห้ามเอาเรื่องหมาๆ เนี่ยมาผิดมาเถียงกั๋น เอามามีปัญหากั๋นนะ โดยเฉพาะบ้านเมืองของเฮาต้องก้าวต่อไป เถิงจะมีหมู่เฮา บ่มีหมู่เฮาในปัจจุบันเนี่ย บ่ว่าจะเป๋นต้านนั้นต้านนี้ก็ต๋าม บ่มีมันประเทศไทยก็อยู่ได้นะ ฉะนั้นเฮามาอาศัยประเทศไทยบ่ได้ เสร็จแล้วเฮาก็ต้องกลับสู่บ้านเก่าเช่นเดียวกั๋นหมดนะ ฉะนั้นในระหว่างวันตี้ 13 พฤษภาคม จนเถิงวันตี้ 19 พฤษภาคมนะ คณะสงฆ์จังหวัดเจียงใหม่ ร่วมกับส่วนราชการจังหวัดเจียงใหม่ก็จะได้จัดงานสัปดาห์ส่งเสริมวันสำคัญตางพระพุทธศาสนานะ วันวิสาขบูชานะ ซึ่งปี๋นี้ก็ตรงวันตี้ 10 อาทิตย์ วันเสาร์ตี้ 18 พฤษภาคม ปี๋พุทธศักราช 2562 นะ วันวิสาขบูชานะ เป๋นวันตี้ 18 นะ ตรงกับวันตี้ 18 นะ ปี๋นี้นะ ซึ่งวิสาขบูชาก็หมายเถิงก๋านปู๋จาวันเพ็ญขึ้น 15 ค่ำ เดือน 6 นะ เป๋นวันตี้มีความสำคัญเกี่ยวข้องกับพระพุทธเจ้า ก็คือวันประสูติ ตรัสรู้นะ แล้วก็ปรินิพพานนะ ซึ่งธรรมะตี้องค์พระพุทธเจ้าได้ตรัสในวันวิสาขะ ก็คืออริยสัจสี่ หรือว่าความจริงอันประเสริฐสี่ประก๋าน ก็คือเรื่องตุ๊กข์ ตุ๊กข์ก็คือเรื่องความลำบาก ความบ่สบายก๋าย ความบ่สบายใจ๋ สมุทัยก็คือเหตุตี้ทำหื้อเกิดตุ๊กข์ นิโรธก็คือความดับตุ๊กข์ แล้วก็สุดท้ายก็คือมรรค หรือว่าหนตางข้อปฏิบัติ คือเถิงความดับทุกข์นั่นเอง เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย อริยสัจสี่เนี่ย เป๋นหลักธรรม ความจริงอันประเสริฐสี่ประก๋าน ตี้บรรดาพุทธบริษัทตังหลาย จะต้องได้ศึกษา หรือว่าทำความเข้าใจ๋หื้อถ่องแท้ เพราะว่าเป๋นสิ่งตี้พระอริยะเจ้า หรือว่าพระพุทธเจ้าทรงค้นพบ เป๋นสัจธรรมจั๊นสูง ประเสริฐกว่าสัจธรรมสามัญทั่วไป ก็คืออริยสัจสี่ ความจริงอันประเสริฐก็คือเรื่องความตุ๊กข์ สมุทัย นิโรธ มรรค ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ วันวิสาขบูชานะ ตี้เฮาท่านตังหลายจะได้มีโอกาสแสดงออก บ่ว่าจะเป๋นเรื่องก๋านเข้าวัดปฏิบัติธรรมนะ หรือว่าได้เวียนเทียนนะ ได้แสดงความรำลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์นะ หรือว่าวันพระพุทธเจ้านะ แล้วก็นำเรื่องหลักธรรมกำสอนต่างๆ นะ ไปประพฤติปฏิบัติกั๋น โดยเฉพาะเรื่องอริยสัจสี่ ก็คือความจริงอันประเสริฐ คือความจริงตี้บ่ผันแปร เกิดมีได้แก่ทุกคน ก็คือเรื่องทุกข์ สมุทัย นิโรธ มรรค ตุ๊กข์คืออะหยัง ตุ๊กข์ก็คือปัญหาของชีวิตนะ ซึ่งพระพุทธเจ้าได้แสดงไว้ก็เพื่อหื้อฮู้ว่ามนุษย์ทุกคนมีความตุ๊กข์เหมือนกั๋นทุกขั้นพื้นฐาน นะ ตุ๊กข์ตังก๋านดำเนินชีวิต หรือว่าก๋านมีลมหายใจ๋อยู่นะ แล้วก็ ทุกข์ ทุกข์ตี้เฮาได้อู้ตะกี้ก็ทุกข์ตี้เกิดจากก๋านเกิดแก่เจ็บต๋ายนะ ฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลายนะ เฮาจะต้องดำเนินชีวิตนะ ด้วยความบ่ประมาท ความบ่ประมาทก็คือมีก๋านมีสติ ตั้งขณะตี้เฮาทำ ขณะตี้เฮาอู้ ขณะตี้เฮากึ๊ด ฉะนั้นสติก็คือก๋านระลึกฮู้เต้าฮู้ตันตี้กึ๊ด อู้แล้วก็ทำในภาคปฏิบัติเพื่อนำมาใจ๊ในชีวิตประจ๋ำวัน ซึ่งหมายถึงระลึกฮู้ตันก๋านเคลื่อนไหวอิริยาบถ ก็คือเดิน ยืน นั่ง นอนนะ ฝึกหื้อเกิดสตินะ ทำหื้อได้สติ ได้ก๋ำหนดเคลื่อนย้ายอิริยาบถต่างๆ เปิ้นบอกว่าสติมาปัญญาจะเกิด สติเตลิดก็จะเกิดปัญหานะ ฉะนั้นก็ขอเจิญจวนบรรดาพุทธศาสนิกชนตังหลายนะ ได้เข้าร่วมทำกิจกรรมสัปดาห์ส่งเสริมวันวิสาขบูชา ในวัดใก้บ้านท่าน แล้วก็วันพรุ่งนี้นะ ตางมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเชียงใหม่ ร่วมกับคณะสงฆ์จังหวัดเชียงใหม่ก็จะได้จัดก๋านอบรมสัมมนาครูพระสอนศีลธรรมในโรงเรียน ระหว่างวันตี้ 13 พฤษภาคม จ๋นเถิงวันตี้ 16 พฤษภาคม ปี๋พุทธศักราช 2562 ตี้วัดศรีโสดาพระอารามหลวง ซึ่งวันพรุ่งนี้ก็คงจะได้ไปจ้วยเป๋นพิธีกรในก๋านดำเนินก๋านจัดก๋านอบรมสัมมนาครูพระสอนศีลธรรมในโรงเรียน กั๋นตี้วัดศรีโสดานะ ฉะนั้นก็บุญใดกุศลใดตี้ท่านตังหลายได้กระทำตั้งแต่อดีตจ๋นเถิงปัจจุบัน จงเป๋นพลวปัจจัยหื้อท่านผู้ฟังตังหลายอยู่เย็นเป๋นสุขนะ ป๊นจากภัยหื้อไก๋จากเวร อายุมั่นยืนยาว 120 ขวบเข้าพรรษา อยู่ก้ำจูพระพุทธศาสนา หื้อมีความมั่นคงอยู่กู้ประเทศไทย แล้วก็อยู่กู้โลกตลอดไปด้วยเทอญ สำหรับในค่ำคืนนี้ก็ขอนำรายก๋านส่องธรรมจากบรรดาท่านผู้ฟังไปก่อน จ๋นกว่าจะพบกั๋นในวันเสาร์วันอาทิตย์ต่อไป สำหรับในค่ำคืนนี้ก็ขอกล่าวคำว่า ธรรมะสวัสดี ขอเจริญพร